오늘 밭 정리를 낙엽을 좀 밭에 쪽밭이라고 해야 되나? 거기 조그만 한 평도 안 되는 조그만 밭에서 밭 낙엽 정리하다가 에이 뭐 더덕하고 이거 더덕이거든. 이건 큰 거네. 엄청 크죠? 그다음에 이건 돼지 감자입니다. 당에 좋다. 그래서 막 그냥 막 조그만 것까지 그냥 다 훑어 정리하면서 훑어 낸 겁니다 오늘. 예. 뭐, 내 유튜브를 내가 틀어놓고 보고 있네. 오, 진물이 나오네. 오, 더덕 이물 무슨 맛 나나? 오, 더덕 향이 그냥 팍 그냥 뭐 감았다. 봄이라고 우리가 봄이 아니래도 내 마음속에 봄이면 봄인 가지고 여기 뒤뜰이 4, 5월 달쯤에는 이게 원래는 가을에 늦가을에 캐야 되는데 할 수 없어 뭐. 그래도 뭐 실하네. 이건 이제 말려가지고 슬라이스 해가지고 더 씻어가지고 말려가지고 프라이팬에 볶아가지고 이제 더덕차. 그 다음에 이제 이거 그 돼지 감자차. 그래서 막 이게 그래서 해야죠. 그렇게 만들어서 또 이제 차를 만들어 먹어야지. 자, 올해 봄인데 올해도 앵두도 많이 열리고 그 다음에 여기 감나무 안 보이는구나. 감도 많이 열리고 왕대추 많이 열리고 무화과 많이 열리고 참살구도 좀 열려야 되겠고. 그리고 또 뭐 있지? 과일? 올해는 저거 체리가 좀 그 꽃이 많이 폈는데 조그맣게 열매가 맺었더라고요. 기대해 봅니다. 바이.